ও বাড়িত প্রত্যেক ফিরা আমি লইয়া যাই, কিন্তু ই ফিরা হে লইয়া গেছে, ও বাড়িত 5 মশা, ও বাড়িত 5 মশা লইয়া গেছে। ঘুরিয়া আইয়া কইছে, "আব্বা, খুব খুশি অইছইন এরারে মাংস দেওয়ায়।" আমি কইছি, "অয়।" কইছে, "আগামী বছর আরো বড় গরু দিবায়।" টেকা জমাইছইন ব্যাংকো 1000 1000 করিয়া, ঈদর 2 দিন আগে ব্যাংক ভাঙ্গিয়া এই টেকা দিয়া গরু কিনা অইছে। খাওয়াত বইছি, মাংস উংস বাটার পরে সারা একখানো খাওয়াত বইছি। আমার ছেলের প্লেট থাকি আমি ঢং করি এক টুমা মাংস নিছি। আমার পরিবারে উঠে কইরা, "তুমি মাংস নিলায় কেনে?" আমার ফুয়ায় কয়, "আরো খাইবা আমার বাপে।" আমার বাপে সারা খাইবা কইয়া আরো টুকরা আমার প্লেটো দিছে। আমার সন্তানর লগে আমার চলাফিরা ছিল বন্ধুর মতো, বন্ধুর মতো চলাফিরা ছিল। আমরা সব কিছু শেয়ার করতাম। আমার এক বৌমা আতর মেহেন্দি এখনো হুকাইছে না। আল্লাহ, আতর মেহেন্দি হুকাইছে না রে আল্লাহ। আল্লাহ, এই মেয়েটার মাথার উপরে তোমার খাস রহমতর হাত খান্তা পৌঁছাও। আল্লাহ, আমি ফুড়ি বানাইয়া আনছি রে। আল্লাহ, আর কারো মা বাবার বুক এইভাবে খালি অয় না যেন রে আল্লাহ। আমার দুনো সন্তানরে আল্লাহ পাক রব্বুল আলামিনর সুন্দর লাগছে। আমি খুশি, আমি অখুশি নায়। আমি আল্লাহ খুশি অইছইন, আমি খুশি, আমি খুশি। আলহামদুলিল্লাহ। আল্লাহর গেছে আমি শুকরিয়া, আল্লাহ পাক রব্বুল আলামিনর গেছে আমি লাখো কোটি শুকরিয়া যে আল্লাহ পাক রব্বুল আলামিন আমার বাইচ্চা দুনোজনরে জান্নাতুল ফেরদাউস নসিব করতা। আমিন। আর হজো বউত মানুষ মারা গেছইন, এই হজো যেরা মারা গেছইন এরার সাথে আমার বাইচ্চার হাশর অইতো, হাশর অইতো। আমি আল্লাহর গেছে এই দাবি, আল্লায় আমার দুই সন্তান নিছইন গিয়া, আমারে এতিম বানাইছইন, আমি অখুশি নায়, আমি খুশি। আমার বাইচ্চাইন্তরে আব্বা কইয়া ডাকিতাম, আমার বাপ মারা গেছইন আমি 1 বছর বয়সো। আমার বাইচ্চাইন্তরে আমি আব্বা কইয়া ডাকিতাম, আব্বা কইয়া ডাকিলে আমি শান্তি পাইতাম। আমার বাপ অউ। আর আজকা 49 বছর আগে আল্লায় আমারে এতিম করছইন, আর এরপরে আরো 9 বছর আগে আল্লায় আমার মা দুনিয়া থাকি নিছইন গিয়া। আর আজ আমি পূর্ণাঙ্গ এতিম। আর এই এতিমের দাবি অইলো আল্লাহর গেছে, আমার দুনোটা বাইচ্চারে হাশর করতা, জান্নাতুল ফেরদাউস নসিব করতা। আর হজে যারা আছইন, হজে যারা মারা গেছইন, এরার লগে জান্নাতুল ফেরদাউস নসিব অইতো। মাত্র এক ছেলে ছোট, আর দুই মেয়ে। আর যে বউ আনছি আমার ফুয়ার লাগি, আমার ফুয়ার লাগি যেদিন আমি দেখাত গেছি, এদিন কইছি, "ইগু আমার বউ নায়, ইগু আমার ফুড়ি।" এই ফুড়িরে আল্লাহ পাক রব্বুল আলামিন নিজর আতটা দিয়া শান্তি দারাজ করতা। মাত্র 4 মাস অইছে রোজার। এই অইলো আমার বাইচ্চা, এই অইলো ছোট বাইচ্চা। মাদ্রাসাত পড়ে, মাদ্রাসাত পড়ে, একজন আলিম অইতো, সবর গেছে দাবি। আমার ছোট বাইচ্চায় অউ কথা কইছিল মাইজলা গিয়ে, "আব্বা, আমি বিদেশ গিয়া দেখবায় টেকা দিমু, আমার ভাইয়ে খরচ করবো, কোটি কোটি টেকা দিমু আমি, আমি দিমু।"